గైస్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. అందరూ ఎలా ఉన్నారు? కొత్తగా నా ఛానల్ ఎవరైనా చూసుకుంటే సబ్స్క్రైబ్ చేసుకోండి. నేనైతే ఒక విషయం చెప్పాలనుకుంటున్నాను. ఇది వింటర్ కదా, పిల్లలకి జలుబు ఖచ్చితంగా వస్తుంది. ఏమో ఇద్దరు పిల్లలకు కూడా దగ్గు జలుబైంది. ఇక ఆముదం కషాయం తెలుసు కదా, కర్పూరం ఆ రెండు తీసుకొని ఖచ్చితంగా రెండు ఉండాలి. చూడు చూశాను. చిన్న చిన్న బబుల్స్ వచ్చేంత వరకు ఒక స్పూన్ సరిపోతుంది. ఒక స్పూన్ వేసి చిన్న చిన్న బబుల్స్ వచ్చేంత వరకు గ్యాస్ మీద వెచ్చబెట్టాలి. వెచ్చబెట్టిన తర్వాత దానిలో మంట ఆరిపేయాలి. ఆరిపేసిన తర్వాత ఒక 2-3 కర్పూరం బిళ్ళలు వేసి అందులోని గ్యాస్ ఆపేయాలి, లేదంటే మంట ఎక్కువ వచ్చేస్తుంది. ఒక 2-3 సరిపోతాయి. చిన్న చిన్న బబుల్స్ వచ్చేంత వరకు వచ్చి ఆపేసేయాలి. చావులావు మాత్రం నైట్ పిల్లలకు బాగా జలుబు. ఆ జలుబు వల్ల పాపం ఇద్దరూ పడుకోలేదు. ఈ రెమెడీ మట్టుగా మీ పిల్లలకు ఖచ్చితంగా ఇది యూజ్ చేశారంటే మటుకు ఖచ్చితంగా ఇన్స్టెంట్ రిజల్ట్ వస్తుంది. ఇద్దరు పిల్లలు కూడా సేమ్. అది అలా గోరువెచ్చగా అయిన తర్వాత ఒక పెనం తీసుకుని, లేదంటే ఏదైనా పర్వాలేదు, ఒక స్టీల్ పళ్ళెం తీసుకుని దాన్ని బోర్లా పెట్టేసి చిన్న ఆకు వేడి చేయాలి. అది ఏడు అంటారు, బాడిదాకు ఏదో అంటారట కదా, తమలపాకు కూడా యూజ్ చేయొచ్చు. మా అమ్మ తెచ్చింది. ఇదంటే తలలో ఉండేటువంటి వేడిలో అవుతుందంట. తెచ్చింది పెద్ద బాబుకి, చిన్నోడికి కూడాను. ఈ రెమెడీ ఇప్పుడు నేను ట్రై చేస్తున్నాను, మీకు అది చూపించాలనుకున్నాను. చూపిస్తాను. జస్ట్ గోరువెచ్చగా అయిన తర్వాత చూడండి, అది అలాగా ఆకు పట్టేసి రాసేయాలి. దీనికి విక్స్ పేపర్ కూడా రాయాలి. అది ఇంట్లో తేలేదు. అప్పటికప్పుడు ఏం చేయాలో, నైట్ కదా, అప్పటికప్పుడు ఏం చేయాలో తెలియలేదు. ఇలా చేశాను. అలా తల మీద పెట్టేసి అప్లై చేస్తే హ్యాపీగా పడుకుంటారు. ఈ వర్షాకాలం దగ్గు జరిగితే పిల్లలు ఖచ్చితంగా బాధపడతారు. న్యూ మామ్స్ ఖచ్చితంగా యూజ్ అవుతుంది. ఎంతోమంది, నేనైతే చాలా వరి అయిపోయాను. చిన్నోడు పడుకున్నాడు, వీడికైతే మట్టుగా ఊపిరి పీల్చుకోవడం కష్టమైపోయేది. టానిక్స్ ఎన్ని పట్టినా కూడా వాడికి నాకు తగ్గినట్టు అనిపించేది, మళ్ళీ మామూలు అనిపించేది. అది వీడితో నాకు చాలా బెంగలా ఉండేది. ఇప్పుడైతే నేను జలుబు వచ్చిన ప్రతిసారి రెమెడీ ట్రై చేస్తాను. ఖచ్చితంగా ఇది జలుబు మీకు తగ్గుతుంది. ఈ న్యూ మామ్స్ ఎవరైతే ఉన్నారో ఖచ్చితంగా ఈ రెమెడీని ట్రై చేయండి. ఖచ్చితంగా మీ పిల్లలకి యూజ్ అవుద్ది. చూడండి, ఇంతవరకు బొజ్జోలేదు. అలా పడుకుడు పెట్టాను. వాళ్ళు పడుకున్నాకే మనం తల మీద పెట్టేసి టోపీ పెట్టిస్తే తెల్లవారులు బాగుంటుంది. వాళ్ళకి హ్యాపీగా పడుకుంటారు. మనకి ఏ గోళ చెయ్యరు. వాడికి జలుబు వల్ల బ్రీతింగ్ ప్రాబ్లం కూడా వచ్చింది. పెద్దోడికి కూడా జలుబు అవ్వండి. పెద్దోడికి కూడాను వాడికి జలుబే. వాడికి స్కూల్కి వెళ్తున్నాడు. కూలింగ్ వాటర్ తాగడం వల్ల వాడికి జలుబు వచ్చేసింది. తల మీద అలా పెట్టేస్తే ఆ తల మీద ఉండేటువంటి వేడి తగ్గుతుంది. ఆ వేడి అనేది పీల్చుకోవడం వల్ల కొద్ది జలుబు తగ్గుతుంది. కఫం ఉన్నా కూడా తగ్గుతుంది. థ్యాంక్ యూ ఫర్ వాచింగ్. థ్యాంక్ యూ సో మచ్. ఇది న్యూ మామ్స్కి ఖచ్చితంగా యూజ్ అవుద్దని నేను అనుకుంటున్నాను. మీరు కూడా ఖచ్చితంగా ఇంట్లో ఇలా ట్రై